娘陈丹成。 相亲相亲何时来？杨香八寸哭笑不得。 怎么样？吓得媒婆啊，拿着红绳逃出林家门。 好哉，好哉，多乐趣，多乐趣。 啊？ 好戏啊，要开场啦！ 哦。 走，走，走，走。少爷，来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 。 媒妁安好。 哦，他是我门生金文，满腹文才，日后你们可相互切磋，亲如手足。 对对对，理当亲如手足。 媒妁。 新姑爷，请用茶。 快谢谢，谢谢，放下，放下。 请坐。 姐姐，姐姐，姐姐呐！ 老爷，他…… 贤婿因何默默不语？莫非心中有何不快之事吗？ 啊，少爷是担忧岳母之病体，故而心情沉重。 不对，你说谎，是他们叫我进府不要说话的，害得我两边都抽筋了。啊呜啊呜！ 少爷，搿接落来呢？ 我知道，接落来是拜，拜就是磕头。嘿嘿。 向后转。说话，说话。 拜见岳母大人。 贤婿不必多礼，起来说话。 啊！我从头到底说给你听。小祖宗啊，错了，错了， 错了。没错，没错，我没错，你姐妹同意，同手同脚做啥？媒婆花样实在多，你说我错重拜过，先拜爹爹后媒婆，再拜岳父岳母。 这是从哪里说起呀？哎，他怎么会是你岳母？他是你舅兄。 穿针！ 啊？ 穿针！这休莫不可雕也。哎，兄长万分什么心地舅？对。 王媒婆，他是岳父少爷吗？ 没有毛病，是正品。哎呀，我吃力实在，弄点粥去吃。 少爷，老爷不要动气，少爷年幼，是与你作耍的。 年幼，请问你家少爷贵庚多少？ 贵庚啊，贵庚我知之道，归根不是断根，是问我今年几岁了？我比去年大一岁，比明年小一岁。 你，这，这。 你们怎么不问了？ 我无话可说。 我有话要讲。 老爷，我求求你， 不要将水往火坑里推呀！ 你是谁啊？ 她就是你岳母啊。 啊，你就是岳母啊？老古瞧了半天，你才出场啊？不对，对你说话要当心点。岳母。岳母啊，你是独唱戏文新年光，香火不能来讲错，家情家义相安，既然是天下子。你若要是慢一丝，不能让喜事丧事一起做，这些话都是他们来叫我费了一夜好辛苦，讲了半天肚子饿。我还是吃点东西饱饱肚啊。 夫人，夫人， 夫人， 夫人，醒醒啊，夫人， 你们啦，你们等等啦。岳母，岳母，我要买个你的，我要买个你的。会，我与你吵架动几番，情投意相敬爱。到后来同窗共读有三张纸，我心中暗托你了三番。可记得你看出我有二关，是应对李红儿出口难开。可记得18里相送长亭路，我一片真心吐出来。我叫你别做鸳鸯成双对，我叫你牛郎织女把鹊桥会。我叫你金钟双双来照应，我叫你观音堂上把当拜。我一人留下平凡肉酸菜，拜托师母做大媒，约好了相逢知己一个月临别亲口我许久梅，我以为有情人终成好眷属，想不到美满姻缘早拆开。两兄啊，路遇两兄难成对，弟弟用了马家媒，我与两兄难成婚，弟弟受了马家聘，我贤妹，愚兄决不怨你，你可知道我为你啊？一路上奔得万里思雨啊。谁忘记？ 叶妹妹呀，我想你，我身为子文，多怕亲。 两哥哥啊，我想你，荣华富贵不足计。 叶妹妹啊，我想你，我哪能不想到夜里？ 两哥哥嘞，我想你，哪有不想到几地？ 你想我嘞，我想你，叶妹。 金丝难移成连理呀。 我是被叶妹回家门啊。 两兄，你这个样子， 我死在你家终不成啊。 两兄。 清早起来出了城，自己要算自己命。 哎，停停停，别停！怎么一大清早自己算自己的命？ 嘿，是啊。 哦，赞个。哎哎，教教我怎样算？ 怎么算？快回后门去算命，就晓得啦。 哎，等等我。 出寺看相算命啊！清早起来出了城，要劝回我去黄兰营，马步扫把手中拿，算官气色气分明，积积阴来不留地。九里上院叫算命，出寺看相算命啊！ 妈妈快来，妈妈快来！姐姐，什么事啊？ 妹妹，外面有算命先生来了。 啊，有算命先生来了！哎呀，妈妈快来，妈妈快来！ 定金啊，做啥？ 妈妈，外面有算命先生来了。 啊，算命先生来了？哎呦，真是来得好，来得巧！定金，快去请算命先生。 出寺看相算命啊！ 喂，算命先生，我家要算命。来了，来了。啊，妈妈，家夫人有礼了。 哦，还礼，还礼。先生，侬好像有点面熟。 啊，妈妈，我出入山林，走南闯北，这海宁嘛，我还是头一次来。 头一次？ 妈妈一定认错了。 认错了？ 哦，哦，认错了，认错了，先生，请。 请。多谢妈妈。啊，请问妈妈，你们要算的是男命，还是女命啊？ 哦，男命。 请报时辰八字。 哦，先生，侬坐坐，我去问来啊。 妈妈，丁卯年癸卯月，丙申日，辛卯时。 哎哟，晓得哉，晓得哉。啊，先生，问来了，问来了。喏，丁卯年癸卯月，丙， 丙什么？ 先生，侬再坐坐，我再去问来啊。 丙申日，辛卯时。 对个。 啊，待我算来。时辰八字排分明，问寿要算自己命，别人的命儿我不会算，自己的命儿算得准。 先生，侬要老老实实、详详细细个算来。 你要是算不准啊，我要打烂你的招牌。 啊，妈妈，我一不搬家，二不奉承，照命直算。妈妈听到。 侬说，侬说。 12岁到17岁。哎呀，妈妈！ 做啥？ 17岁上有灾星。 灾星？啥个灾星啊？ 17岁命满天官星，无风起浪三尺深。朝中奸臣来残害，害他全家一满门，只有此命能逃生，他是穷途落魄去飘零。他心情，他是一花奇缘几两银。 哎呀，对个，对个，对个，先生，侬说个啦，同我干女儿讲得来是一模一样了。哦，哎呦， 哎呦，妈妈。 哎，先生，搿么后来呢？ 啊，待我算来。 哦，侬算，侬算。 17算到18岁。哎呀，妈妈！ 哎呀，妈妈！ 18岁又逢大难临，老爷四岁飞来祸，人命官司打在身，命难小人暗相害，谁去还冤命难伸。我那却是的官人啊！耳听娘子哭悲声，闻知心中实不忍。我只有假使算命暗相劝，劝慰娘子莫伤心。啊，妈妈，此命算来还好啊，是还好。 哪个我啊，人也死脱了，我好得出来？幸亏遇逢贵人心，贵人相救得重生。18过去，19春，独占青龙驾云。今年正当21，金榜得中做公卿，目下夫妻可相会，破镜重圆得欢喜。 好哉，先生说话不中听，路边乱撞轰天声，我女婿死了3年整，哪有生死再不生？ 哎呀，哎呀，不要抢，不要抢！啊，妈妈，你们起码不相信，我此命说来一定真。他命中实在不该死，莫欺瞒在世上人。 官人， 哎呀，又哭了，又哭了。哦，哎， 啊，妈妈，先生。里面是谁在啼哭？ 是我个干女儿。 啊，听她哭得伤心，莫非为了还愿之事？ 哎呀，是个呀，先生，我老实对你说了吧，方才算个男命啊，是我个干女婿，冤枉死了，已经3年了。 既冤枉，为何不前去申冤告状呢？ 唉，我提起告状告也罢，提起告状我气那啥，我母女几次去喊冤，男的张堂全是他，我是冤呀不呀见告边，都是一顿板子官场呀。先生，侬叫我到啥个地方去告呢？ 妈妈，我一路行来听人讲，有位姓曾的官出金榜，明日就过大海宁，你安远台前去告状。 那只马儿不偷魂，那个官府不贪赃，只恐怕安远的板子更厉害。 他为官清正立朝堂，铁面无私不徇情，你们去告状，一定能够伸冤枉。 搿照侬讲起来，搿巡按大人真当是个清官啊。 是啊。 哎呀，搿等我只好去试试看嘞。 妈妈，再去试试看。 阿姨，到哪里去写状子呢？ 啊，写状？我会写呀。 啊，先生会得写状子的？ 会写呀。 搿么就请先生替我写张状子。 好。 婷婷，快去拿纸笔墨墨出来。 哎，不用，我这里有。 啊，先生有个？哎呀，婷婷哎，快替先生忙嘛。 哎，先生，我们还没有讲姐夫的冤枉，你怎么提起笔来就写啦？ 这，他被张堂所害，这冤枉嘛，方才算命已经算出来了。 哦。 山村老老诉冤情，十里行间许来临，我自写状子自审问，明日里定叫贼子伏法令。状已写好，妈妈请看。 哎哟，老太婆勿认得字。婷婷哎，拿进去啊，拨兰英姐姐看看，搿状子啊写得对勿对？啊，先生，搿巡按大人真当是个清官？ 清似水，明似镜。 果真铁面无私。 妈妈放心便是。 哎哟，要是这纸状子能告成，我女婿伸了冤枉，搿我老太婆真要好好个谢， 妈妈。 谢谢侬哉。 哎，妈妈，哎，姐姐说，这状子写得真好。姐姐说，我们家道贫寒，没有银钱，这里我留下姐夫的一双鞋子，就送给先生吧。 哎哟，还是我干女儿想得周到。先生，我们家道贫寒，没有银钱相送，喏，搿里有双鞋子，表表心意。 哎呀，妈妈，不用， 哎哟，哎呀，拿去， 不用。 哎呀，拿去。 哎呀，多谢妈妈。 哎哟，省哉，省哉。哎，先生，鞋子丢了哉。 啊，妈妈，这鞋子我收下一只，还有一只嘛，就留在这里吧。 为啥？ 日后鞋子成对，夫妻相会。 哦，夫妻，啊！哎呀嘞，搿江湖里啊，到底是勿老实个啦！人间悲剧，人间悲剧，真驸马被斩，假驸马被逼疯。为维护封建统治者的尊严，指证为假，实乃人间悲剧。接下来请看《荣华梦》陆贞。人亲亲。一轮寒月独照我团团圆心头深。为什么母亲言辞含混，脸上不曾为什么公子欢笑声中却闻啜泣声？为什么堂前未见文忠面啊？为什么小妹待我也满意？我希望回家来，关在后院锁上门，人前不许我露面，驸马府上去驸马君。你我好似一个多余人。接起来把驸马回，这次情节不难。多少话儿刚才要谈要说是口难开，三年来他尝尽人世万般苦，未曾开言，我心先碎。谁在哭泣？啊，公子来了。公子，公子，你为何总是泪水连连？莫非家中真的出了什么事情吗？ 啊，文豹，我是万万未曾料到，你还会活着回来呀。 我也是万万未曾料到，一家人竟对我如此冷漠。 啊，文豹，你不要这样想呀。只因你掉下山崖，大家都当你再也不不会回来了。我儿在上文中，顶替你的名讳，做了状元驸马。 文中用我的名讳做了状元驸马，难道这状元驸马也是可以顶替的吗？ 文宝呀，那是临上连峰金，害你落下先生名啊，知道是不还在悔恨交集痛碎心。念父母从此身边无依靠，念文中无官不在少功名，为报东施荣华在历代道将一寄生，待为家里成夫妻，府里精神所少成，不提防真真假假两难处。我种种无奈皆为常，你东施一门。 公子，我的亲啊！难得你费尽苦心做安排，保全我东家荣与贵。难得你母亲面前常无悔，难得你临代文中倾心为，难得你假扮夫妻的名讳啊，难得你勤俭尽孝的女婿。阴阳庭上一杯，荒事隔世，想不到还有今天，还有今天。 今天啊，文宝，你不要。 怎么？难道你我也成了假夫妻了？ 啊，文宝，不，不。 为什么？ 我， 你讲啊。 我， 快讲啊。 我已经身怀有孕了。 身怀有孕？莫非我文中并非假夫妻，而是真夫妻了？ 文宝，情，连他名字了，须懂得日久生情难推开。待伯母把艺把人尽孝心，待文忠苦口婆心施教诲。只说是谁，只想官途是谁，谁了了，终于生还把家归。我与你夫妻虽善缘，我与他恩爱已三载，分不了你岳父坐在瓦岗，还可以重见光明再婚配。如今是定居一派人人可央求你，谁知却用地名为坟把阳。待为文忠称兄长，家中人称你为贵，生前为君君说爱用别女马要前台，生前为君君说爱。用别女马要前台。 晴空里，叫我俺把钢针刺我心。说不出是爱还是恨呐。道不明手上有伤心。道我在，是我一马同生亲兄弟，弃我在，是我牵肠挂肚的老娘亲。为我在，是我日思夜想的结发亲。杀我在，都是我相亲相爱的事。结发妻子叫嫂嫂，孪生兄弟称兄长，我今朝回来图什么？如今是死不算死，生不算生。天地呀，你包罗众生有万般，为什么独独不用我一人？为什么寿啊，是越剧经年不衰的经典剧目，不可不演。 姑娘，姑娘啊！ 好哉，不要摇头晃脑了，请看金殿折子冯唐。 姑娘醒醒，姑娘醒醒。老爷，夫人。哎，姑娘。姑娘，你喝姜汤。姑娘，请喝姜汤。姑娘，请喝姜汤。你，啊，哎，姑娘，哎，姑娘。哎，姑娘，姑娘。哎，姑娘。曾经过，想救你，顾不得男女之间有大旁。这草房是我嫂嫂一生志，求你来与她作伴也无妨。姑娘啊，因何落难对我讲？不要悲伤泪汪汪。姑娘一定生寒冷。你只管披上我嫂嫂旧衣裳。姑娘受了红尘害，含冤抱屈走他乡。翠云归是深恨，只为奸臣害忠良。老爷下旨为民后，亲遇不慎受凄凉。是故女儿不供养，在老楼中在异乡。小婢乞讨奉二老，冒着寒风上机场，昏迷茶壶庄周应龙嫂嫂杨三春。 三小姐， 哎，姑娘，哎，姑娘，我还是扶她到嫂嫂房中去歇歇会。卖身纹银200两，搬出来投资。 姐姐。 搬出你投资不你不能再把时分情字定，长时几十年，苦守寒窗前。只要你读书求上进，我早已做马没了你，姐姐，只怕我也活不成。红酥手，黄藤酒，欢乐无限，东风倾城。 不瞒权贵，母亲拆散鸳鸯两离分。 你远走，我高飞。 要重圆，盼落玉堂湾重聚首，重聚首。天天要来，母亲是有所察觉，总以身体多病为由，强迫我读书，不离左右。我哪里还读得进书？婉梅，我也是白天想你，夜梦伴你，无时无刻不牵挂着你。和他求，我母亲儿子儿成仇，你也会成全泪长流。我为母将你红楼，你无奈之举配天仇，完美呀。却又是有重圆成须眉用眉，再把深缘 一个爱你上世负了你，此生此世长恨留。早知道99天空等待，等死我大恩啊，了你母亲也不回头。 玉姑，你还是放我回娘家去吧。 完美。你断肠希望画出口，我心痛似将热泪流，曾经我不识是不得志，只有你高山流水见我语，到如今婆媳不和，因我妻左右为难两个子，出去不知莫出名，唐人观想花轿雨，耐心等待永远心。我与你今生情不了来世也不得。 金山转鼓咚咚响， 梁红玉亲自擂鼓上战场。精兵头盔七将大败去，宋军以少胜多，士气扬，士气扬。元帅，夫人快迎来了。 夫人来了，夫人，你来得真好啊！数载未见夫人面，我残生对问去相迎，有请夫人。 有请夫人。 元帅。 夫人。夫人， 夫君。 夫君，夫人，数载不见夫人，不想在这家国战乱之时，夫妻竟能团聚。 是啊。 只是夫人长途奔波，辛苦了。 夫君，你为天下太平，多年征战在外，20年夫妻，还想讲人生一 回。流光似水，纵马匆匆，一转眼已是20年了。 20年了。 不知为金兵入侵郑州也，纵马匆匆20年，这场中在天家门，晓来长衣马。老了红颜。有道是为情白头成小痴，为国白头成金仙。我真想为国白头，想不到却落得个抗旨违命之罪。 夫君，你8000抗10万之将，与决战万岁为之师，与国有功，何罪之有？红玉一路而来。盘妻说妻，盘夫说夫，故事情节，只不过是调了个头，但演起来就不一样了。 为什么不一样？现在哪个女子不是？哎，手机里的微信拿过来看看，你敢说不？ 我说的是几百年前的事。女的呀，盘问男的，千古奇谈，接落来看。 好比天上月，为妻可比月边星，月边星。 娘子，你屡次差飘香请我上楼，不知为着何事？ 官人，你在书房做甚？ 在书房么，读书啊。 读书？难道是要练习用功么？ 你可知苏秦悬梁刺股？ 哟，他倒比起古人来了。啊，官人啊！ 为着何事？ 官人，我见你终日愁眉不展，不知道官人你是为了何事？ 你可知各人自有各人事，我的心事有谁知？ 别人的心事我不知，你官人的心事我了知。 有人知我腹内事，除非碰到老先师。 我兰贞一不言二不痴，我从小读过圣贤书，我要猜你官人心中事，我要做碰到的老先师啊。男儿应有四方志，何须挂虑家乡事？ 啊，莫不是你嫌我热门势利的，我难开你郎并不知。 你念家一朝天下得半朝，我好比枯藤高攀，你说不是？ 啊，莫不是你嫌我懒成妆脸少，害得你官人扫面子。 十里红妆到雁门，城里城外谁不知？ 啊，莫不是你嫌我懒成容貌丑，我难配你郎一才子啊。 夫妻岂可容颜冷，何况你娘子美貌三千四。 官人休得取笑。他这不是来那不是，懒成懒在他心中知。啊，官人，我猜是猜不着了，为妻我倒可有一比。 比作何来？ 啊，官人 两条心啊，我到荒田吃拔草，谁知索土半黄金，兰贞待我是真情意，我岂能负她一片心？定金之物玉蜻蜓。 沈桂生与王子珍， 青梅竹马早出山。 暗藏春香引暖衣。 18年后 张春生，暗藏陈母念奴营，念奴营。 三郎。小女儿公，病已身体不适，不能奉陪，请贾女儿公见谅。 奴才还要烧香拜佛，请赐他行个方便。 病久病复发，不能开门，请贾女儿公回去吧。 这，既如此，奴才就告辞了。黄浦少华孟丽君，书房之中来相会，心照不宣心相印，夫妻相见不关人。 这本戏说起来蛮法眼，皇帝看中孟丽君，孟丽君有心上人，黄浦少华是宫人。哎呀，我一时三刻说不清啊。 说不清楚嘛，就看戏份。 对。 丞相到。丞相，说话。是恩师大人来了，恩师请坐。 忠孝王，你的病怎样了？ 啊，恩师，你要救我的命啊！ 忠孝王，伸手过来，我来替你按脉。 啊，哎呦！啊，恩师，学生生的是什么病啊？ 你呀，生的乃是急性病。 急性病？ 哦，恐怕是肝火太旺了吧？ 哎，我看是阴阳失调吧。 哦，这病不要紧，数日之后，应奉太后寿诞，承蒙喜事精神爽，太后寿诞一过。 怎么样？ 保管贤妻心旷神怡呀。喏喏喏，此乃强心所起，佳节佳兆。 恩师，学生的病，岂是上药能医呀？哎，我看这药箱也用不着的。 荣发，吩咐打轿伺候。 是。 恩师，恩师，实不相瞒，我生的乃是四忙病啊。 哦，哎，是啊，是啊，日有所思，夜有所忙，哎，四忙病，哎，四忙病呐。 恩师，我的病乃是为，乃是为他而起的呀。 哦，你的病乃是为他而起的呀。哦， 恩师，你看，这是孟丽君赠我的自画像。 哦，这是孟丽君的自画像，那我倒要仔细地看上一看呐。 恩师，请看。 哎，画得好，是画得好啊。 哎，画得像，是画得像啊。 哎，我说是画得十分好哦。 哎，我说是画得十分像啊。 啊。你得了这样一位似花似玉的小姐，哎，真是福分不浅哦。 哎呀呀，我哪里来的什么福分呢？可惜是皇榜退出三月多，未见他投案露真相。恩师啊，您今祝我刘家英，真乃是画饼怎能充饥肠？ 贤妻呀，好凤来时凤在掌，青云有路终能上。你与他有情人终能成眷属，你无需校草不用妆。只怕他做了高官把旧情忘，我为他戎马倥偬常挂念，我为他华不离身三年长，我一片真心为天表，他无动于衷为哪桩？他哪里事事件件诉衷情，我这里方方寸寸去为他情切切为我思念长，他深深深愿我旧情忘，他酸溜溜语中带刺挖苦我，痴眼眼万千苦衷他全不想。常言道，水未落石难穿，我心中有话怎明讲？人说伴君如伴虎，一旦有误要害虎狼。奸人为事我怎下当？少华呀，在难杀人的痴情，你不体谅。马英俊啊，马英俊，你明明与我近在咫尺，却偏偏装作陌路一样。哎，你呀，你呀！3年来，你兵马乱袭家园，事出有因，万不得已才有错。他若真要将你罪，共患难，我不如赴汤蹈火。丽君啊，倘若是万岁赐婚刘家女，你叫我如何去对付？八人万计计将乱，岂可有非错？你若再把事情做，你不申诉我申诉，你若再不负天恩，我定当你薄情寡义了我。开。你看他手把青春铭似金，想必是你的心事早知详。哦，你看他柳眉淡扫似为常，想必他心中定有好主张。 孟丽君啊，孟丽君，你真是好狠的心哦！ 这是你错怪。恩人， 你说什么？ 啊，这是你错怪他 了。你怎么知道我是错怪他了呢？ 啊，贤妻。 恩师。 既然他官道远远走天涯，定是个烈性女子有志向啊。贤妻你恩重如山对待他。 怎么样？ 他定会情深似海来报答。 丽君，我的亲呀！蒙山寺内高唱曲，泪眼相对，却难从。 何时再温鸳鸯梦，叮咛不厌雨匆匆。 孔雀东南飞，雾里一片灰，十里一回头。 请欣赏焦仲卿与兰芝的凄美爱情故事。 兰芝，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 兰芝！ 仲卿！仲卿，你好自为之，前途珍重，兰芝去也。 兰芝，你真是这样的铁石心肠？ 是，兰芝是这样的铁石心肠。 你就这样去了？ 是，兰芝是这样的去了。 再无相见之日了。 再无，再无。 也罢，仲卿，别别无他求。你慢走一步，从亲拜别了。 从亲。我与你生同生死，死同源。 宗亲。 兰子，自从遭此变故，这一夜之间，我无奈去问。早就准备一死了。 宗亲。哉了，心脏病都要发作哉了哟。 不要紧，有话慢慢说。 我同你们讲，假丈夫就要嫁心胸开阔、善解人意、有担当的，哎，好丈夫。 可惜呀，李秀英偏偏嫁了个心眼妹妹小个丈夫王玉林，好哉，把李秀英啊弄得来抑郁症都要发作哉了。哎哟，气死哉了哟！ 不要气，不要气，看戏，看戏。 看戏，看戏。 启禀夫人，小姐回来了。 啊，快快有请。 是。有请小姐。春香。 小姐。 夫人跟前不许多言。 小姐。 是。 夫人在上，春香叩头。 罢了，你家小姐。 秀英。母亲。 我孩儿。儿啊，起来，起来。 娘。 坐下，坐下。儿啊，为娘在信上写得明白，叫你们夫妻同来，为何不见贤婿呀？ 母亲，官人他与东厂好友会文去了，故而他没有来。 会文去了？ 官人要我在母亲面前代为问安告罪。 啊，这也难怪。儿啊，一月不见，你瘦得多了。 母亲。 儿啊，你今日回得家来，就在为娘身边多住几日，有为娘亲自照料，你要好好养息身体。 是。 今晚就与为娘同榻，娘还要与你谈谈家常呢。 母亲。 来。 夫人，夫人。 启禀夫人小姐，王府差人送来书信一封。哦，姑爷说要小姐亲自拆开。儿啊，想你刚到娘家，贤婿怎么就有书信来了？ 啊，母亲，有女儿。儿啊，贤婿有书信到来，不知为了何事？ 啊，母亲，官人来信非别，啊，只因婆婆年迈，无人侍奉。官人读书，要我作伴，故而叫女儿嘛，随轿回去。 哎，想你刚到娘家，哪有随轿回去的道理？啊，有了，待为娘写书信一封，叫贤婿也来同住就是了。 母亲，既然官人他有书信到来，想必家中定有要事。母亲，你今日放女儿回去，女儿改日再来侍奉娘亲。 儿啊，想你嫁到王家只有一月，难道只有你婆家，就没有我娘家了么？ 娘。 儿啊，你们夫妻恩爱，为娘心中十分高兴。只是哪有女儿满月未满，就当天回去的道理？ 娘，娘。 也罢，为娘只留你住一宵，明日我一早送儿转家门。 母亲，母亲，你既然要放女儿回去，又何必再要留女儿住亲。娘！娘啊！你就陪为娘这一笑吧。啊，我要回去。 小姐，我们不要回去了吧？ 春香。 小姐。 大家。 是。当家。 也罢，你要回去，任凭你回去。 母亲。 你是为娘当初不生，当初不养，你就回去吧。 母亲，这都是 女儿的不孝，母亲请上，女儿拜别。老爷，老爷。 哦，夫人。 老爷，你又在思念瑶琴娘了。 哈哈，不， 不。老爷之心，妾身了然。已是6年了。 夫人。 啊，不过，老爷今天应当高兴才是。 这…… 记得今天是什么日子吗？ 哦，怎能忘记？13年前的今日是你我父子成婚之日呀。 既然记得，那该为这大喜之日高兴才是啊。 啊？哈哈哈哈哈哈！哎，我刘志远能有今日，多亏你夫人照顾得周啊。 老爷。 公子随礼回府。 哦。 我儿回来了。 爹爹母亲。 来了，啊，来了。 我儿一路劳累，身都瘦了，来。 儿啊， 爹爹。 回了不到10天，怎么就回来了？可曾破得无计白兔啊？ 白兔引路，孩儿到了沛县李家村。 哦，那不是老爷的家乡了吗？ 是啊，是啊。啊，你怎么走得那么远呐？ 在那金台边见一妇人风雪担水，十分可怜。 哦，担水种地，本是男人的事情，她丈夫到哪里去了？她有儿子吗？ 丈夫从军一去无回音，儿子送往滨州城，已经整整16年了。 真是岂有此理！不知那个无情无义的丈夫姓甚名谁？ 她丈夫姓刘。 也姓刘。刘什么？ 孩儿不敢说。 你只管说，你父帅最恨那些忘恩负义之徒，即便是个当官的，也要严惩不贷。哦，老爷，你说呢？ 啊？哦，严惩不贷，严惩不贷。哈哈哈。 儿啦，你只管大胆地讲。 母亲，她丈夫叫刘志远。 啊，啊，啊，这世上同名同姓的多得很呢，老爷。 啊，夫人，想必我儿定是饿了，你去准备一些点心吧。 啊，儿啦，为娘给你准备点心去了，你与父帅细细道来。 儿啊，那妇人还说了些什么？ 爹爹，16年前磨房产下一子，被兄嫂抛进鱼塘。 那孩儿死了没有？ 被一大伯救起，千里迢迢送到滨州，那孩子 怎样？ 取名瑶琴郎。 瑶琴郎。 可怜那妇人日担水，夜挨磨，思念娇儿，盼望丈夫。 那妇人可曾改嫁？ 未曾改嫁。 何以为证？ 亲笔书信在此。爹爹。 嫂，你。还关我一事。日日等，夜夜盼，把千里母爱感谢。哦。 爹爹，你这是怎么啦？ 她就是你的亲生母亲。 我？ 你就是杀了娘亲的妖妻郎。 母亲！ 实情相告离离，曾有个真是要紧。早知你是我娘亲，一头困到娘怀里。爹爹呀，你只有叫我实地，为人要讲情呀理，你为何端来米饭放炕边？你为何坐上帅位对了妻？不忠不孝是孩儿，不仁不义便是你。 爹爹，这是为什么？这是为什么呀？ 儿啊，不要大声喧哗，被你母亲听见啊。 不，她不是我亲生母亲，我不是她亲生儿子。 陈友，你…… 不，我不叫陈友，我叫妖姬。陈友，你……我叫妖姬。 哦，夫人，夫人。陈友，你伤了你母亲的心呐！ 不！你们，你们穿的是锦袍绣鞋，吃的是山珍海味，可是我那亲生娘亲，你们知道吗？八风刺刮，冰天雪地，她蓬头洗手，一身破衣，孤苦伶仃，无靠无依，推磨汲水，做牛做马。等了你爹爹16年呐，16年呐！你们，你们为什么要骗我？ 陈友。 为什么要瞒我？ 陈友。 害我娘亲受苦受气，害我母子骨肉分离，你们的良心在哪里呀？你们的良心在哪里呀？ 陈友。你。 陈友，陈友。小陈友话当言，我心似刀绞。难，我老来伤。我本想见你娘，你言归朝。谁知道李鸿心谎报改嫁，摘下了红娘。我何尝不爱上台生专跑，有寻访有真爱，金陵十三东征西讨，关山万里路迢迢。那时候你奄奄一息，曾对是，若是娘身归所以真年少，可怜他一做夫人先做娘，日夜替你在怀抱。也是呀，清早饭，长夜里面到通宵，为你取名刘成恩，做告上苍无言了。班师归来，怎知道我奉旨成婚，你丫丫玉女把亲娘叫。陈友儿啊，有你娘亲爱儿心，哪有你要亲命一条，你这辈子无上公事，你不该放下了。若是娘亲救人之难，16年心血你若恩高。陈友， 老爷，你莫将孩儿错责。送别他，16年风霜。雪中梅，金山有家金不嫁，原来奸臣做媒，将心比心。上来才难怪沉鱼哭伤悲。小心一片深似海。老爷，沉鱼啊，这眉不悲，万千愁，急须解开，想做吉他，大家为他做姐姐我为媒，枕上凤冠定呀配，情愿是凤冠张戴。夫人。哎哎哎，接下来呀，重磅炸弹来哉！盘妻说妻晓得伐？ 哎，我哪个会不晓得？盘夫说妇个掉头产品，盘妻说妻。 葛么盘点啥东西呢？具体内容我哪个会晓得？ 葛么接落来，我们看看梁女士如何来盘谢云霞。唉，娘子她怎么还不来呀？娘子的为人真古怪，好似庙中的观音，你呀菩萨。任凭我千言万语去劝慰，她待我何曾说过三啊句话？私情手交三上亲，也何止愁肠不能讲？难道她另外有因？难道我何处得罪了他？今日是中秋逢佳节，秋阳之园中红梅赏月光，谁能够解得娘子心中愁，就是万苦千难，我也愿收下。 荷香，大娘可曾请来了？ 大娘说她随后就到。 哎哟，好，好，好，荷香，少待相公有赏。 谢相公。 娘子恕罪。 既称夫妻，何必客气？ 喏，我待他恩啊情理，他总是何必客气？唉，我只得宽宽心，哎呀，耐耐气，慢慢再和他讲。娘子，请来见礼。 家无常礼，不见也罢。 哦，请坐。 随便坐吧。 啊，娘子，此言差矣，人常交往，总有礼节。你我虽是夫妻，理该相敬如宾。你我就读诗书，通达礼仪，见面怎么连个道理都不讲吗？ 啊，如此，就请容姐一礼。 哦哟哟哟哟哟，有礼奉还，有礼奉还。啊，娘子，请坐。 动坐。数日不见娘子，不知玉体可安，饮食可好，丫鬟可听使唤？ 健体无恙，不劳操心。你命荷香请我来到花园，不知有何见教？ 娘子，我看你终日读书文中，只怕要闷出病来。看这里丹桂飘香，明月皎洁，故而特备小盏，请娘子前来散散心啊。啊，娘子，请饮酒。 你不是早知我不会饮酒的么？ 这， 不知还有何要事？既无要事，我要回房去了。 哦，娘子，你我虽是夫妻，酒却也难得聚谈，今日既已到此，又何必急于回房？还请娘子再坐片刻。 这， 请。啊，娘子，你自来我家已有3月，我看你终日愁眉不展，不知有何心事啊？ 我哪有什么心事？ 哎呀呀呀呀，娘子人说并无心事，这双眉紧锁，长吁短叹，岂是瞒得了人呢？啊，娘子，到底有何疑难之事，还是与我讲明，我也好为娘子分忧解愁呀。 你可知个人身有事，非常人又非常事，非常事又非常情，这非常情你何必知？ 虽然是各人自有各人事，可知道夫妻原是恋爱恋子，娘子心中有非常事，只怕难瞒我两玉丝。 听他言语常应是，难道他话中有所指？ 娘子不必言成言，玉丝要拆破离心啊丝。 你不是蓬莱仙家子，何必枉自费心思？ 就让我今日权当仙家子，来猜一猜娘子的心中事。 你就猜吧。 莫不是来我家起居不是因我儿的心中万事事。 我好比麻雀飞入凤凰巢，还有什么缘故事？ 莫不是丫鬟侍奉你不称心，你呼唤差遣他应声是。 丫鬟侍奉无差池，与我何么共相处？ 莫不是我娘亲待你来欺压，你深受委屈难启齿。 离小辈实未知。莫不是我妹妹不懂事，言语得罪我娘子。令妹出言又不是此，我一般见识也太无知。莫不是你未受高风心不欢，冤狱事未下传公察官知。富贵荣华何足惜，何劳阴阳操心思。啊，莫不是你另有隐情别有志，因缘不愿配玉丝。切！小生言无此意，娘子休要生气。哎呀呀呀呀！这不是那不是，真正是难忘两事。我到底不是蓬莱仙家子，今日里难猜娘子的心中事。娘子的心事，我是猜不着了。不过，我还有一言，请娘子听了。夫妻难好。他既无情对玉书，我何必自己寻烦恼？不对呀！见娘子她明明实实实蹊跷，伤心越来越怕，其中有疑难事，谅来他苦衷不能向人道，他独身回房在劝架，愁坏我娘子，哎呀，怎得了？对呀，我还是好言去劝慰，设法将他的仇恨消。 人人都说痴情女子负心汉，要我说啊，痴情男子也不少。 是啊，张恨水笔下的大学生樊家树就是痴情男，他钟情于在天桥唱大鼓书的姑娘孙凤喜，而孙凤喜却被军阀刘德柱强占为妻。樊家树不甘此终，设法经营营救。 孙凤喜为他免遭杀身大祸，被迫佯装同他结交，而凤喜却因思念担心家事而疯。 接下来请看啼笑因缘片段。好优美清新的早晨也。春风习习送清风，莺啼燕语历历声，昨夜雨下明天昏，只盼上月，终夜会把伊人等。想那人后日天桥下雁门，相识凤喜美伊人，一曲潇湘千魂魄，万般人情喜客心。虽错梧桐去北方啊，更觉他天真烂漫不善人。从此后退不走，背不去，坐难安，立难稳，开颜是他英大声。那浅浅的笑靥，深深的意，令人常常牵挂十十真啊。不料他心中已有我，只是也不敢戳破那隔上心儿的主意呀。 吓了我一跳。 你呀，真顽皮。 看你一大清早就在这里打瞌睡，当心着凉。 谁叫你来得这么晚的？ 啊，你看看现在什么时候？ 刚6点钟。 哎，不是我来晚了，是你自己来早了。 哎，你今天怎么换了这身女学生的打扮？ 樊大爷，你看我这身打扮，冒充得过去吗？ 什么冒充？我看简直就是个女学生。 真的？ 当然是真的。凤喜，你妈叫我一清早到这里来等你，有什么要紧的事吗？ 啊，我妈要我来对你说。 说什么？ 说，啊，说你下午要来，可是我要去唱大鼓，不能陪你，所以叫我一大清早就到这里来，可以和你多说一会话。 啊，那我们说些什么呢？ 这，樊大爷，你家中还有什么人？ 啊，想了半天，就是这句话，上次不是已经告诉你了吗？家中还有老母亲， 除了母亲还有谁？ 除了母亲，家中无有第三人啊。 有没有，有没有尚未进门的家中人？ 假使我尚未把亲定。 哎呀呀，谁问你定亲不定亲？ 分明已定上分此情。 哎呀，随便问问又不要紧了。 对对对。既然不要紧，我也来动问，问你家中有没有尚未进门的家中人？ 我的事你早就知道了，你还来问我，你这是…… 不不不不不，那我们来说些别的吧。要与我商量。 啊，仙童那里空气真好哦。 怎么又说起空气来了？凤喜，你有什么事，尽管对我说，我只要能办到的，一定替你去办。 樊大爷，这话我妈也不好意思对你说，要我来说。哎呀， 这里没有外人，你尽管说吧。 樊大爷。原来为了这事，你要多少？ 啊，就借个10块8块吧。 10块钱够了吗？ 啊，我不要了。 哎，怎么不要了？ 你不愿意。 哎，我怎么不愿意啊？ 妹妹看起你，喏，还给你。喏。 我叹气，是为你可惜。 为我可惜？ 凤喜，你当当花火生金水，从小把开门家事担肩头。天桥卖艺虽辛苦，清白生涯留自由。杀到那落子关里去谋生亲，真的苍生是求。电器碰上见黄土，多少人醉翁之意不在酒，观众争夺烈阳烈，笑里上当看不透。姑娘啊，我是话到嘴边难言受。 大爷。 非叹可惜恨悠悠，恨悠啊！ 樊大爷，你话中有话为无语，一片真诚啊，我心灵醉。怎奈一家不知一家事，为娘家我另谋出子有缘由，好得凤喜之事啊重，也为了说媒亲。权势情何义，也知晓从那头来亲那头，愿做汤面不算泥，不做杨花浊水流，不与自有清贫之。 凤喜，大爷，请你相信我， 我卖艺不将贫家的。 我相信，相信你。不过，我还是想问你一句话。 问吧。 你是不是愿意真的想做个女生？ 我想啊，我睡里梦里想的就是做个女生呀。 好，那我们一言为定，明天就叫你去报名。 真的？ 真的。 不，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 我去读书不唱大鼓，那家里怎么办呢？ 啊，这我也想好了。既然送你去读书，那你的家用自当由我来负担。 真的？ 真的。 啊，樊大爷，我谢谢你。啊，我谢谢你。 你怎么哭了？ 我没有哭。 没有哭，那怎么会有眼泪？ 啊，我也不知道，心里高兴，鼻子一酸，眼泪就自己掉下来了。 啊，那是你太高兴了。 啊，那这个还给你。 又怎么了？ 我去读书不唱大鼓，这行头钱就用不着了。 那，这钱你去拿着，回去先同你妈商量商量。那几时叫我回音？ 明天。 明天我没有空啊。 那么后天？ 哦，不，不，不，就明天吧。 咦，你不是说明天没有空吗？ 可要是明天不见面，又他妈长一天。 你呀。 什么地方？ 老地方。 什么辰光？ 老辰光。 6点钟。 听回音。 好。 那我走了。 等等，我送你回去吧。 哦，慢，你一大清早起来，现在回去还正可以去睡一觉，还是让我来送你回去吧。 不，不，不，只有男人送女人，哪有女人送男人的？还是我送你回去吧。 哎，慢，平常都是你送我，今天啊，就让我来送你。 好了好了，这样送来送去，送到明年还是这个老地方。 那就不送吧，那我走了。 明天。 老地方。 老辰光。 6点钟。 听回音。 明天。 老地方。 老辰光。 6点钟。 听回音。 哎，哎，来，盐底黄金。家乡，京剧是拿手，现在之佳人， 越剧是拿手啊。 哎，对，四鼎终身后花园，落难公子中状元， 是我们越剧的专利。 要是夫妻二人都中奖呢？ 都中奖是啊。状元、榜眼、探花，哎，怎么回事啊？ 接下来看一出压轴戏，书房会，就明白了。 好，看戏去。表兄请啊！表兄，你辛苦得中，真是可喜可贺啊！ 表弟，你我同苦得中，大家可喜。 啊？ 啊？啊？啊？ 啊，表兄，我与你闲谈几句，稍时就要分别了。 表弟，意欲何往？ 到河南找亲去。 哎呀呀呀呀呀，巧极了！ 巧什么？ 愚兄我也要到河南找亲去呀。 哎呀，真是巧得很呐！哎，不知表兄，你找的是哪一家？ 请问表弟，你岳父是谁呀？ 我家岳父真是大大的有名。 我的岳父也不差哦。 哦，你家岳父姓什么，做什么？小姐叫什么名字？ 请问你岳父姓什么，做什么？小姐叫什么名字啊？ 我家岳父乃是兵部尚书蔡天彪，小姐蔡兰英。 不得了，不得了！ 怎么不得了？ 哎，表弟，河南开封到底有几个蔡天彪，几个蔡兰英呐？ 只此一家吧。 只此一家？那为什么我的岳父也是兵部尚书蔡天表，小姐蔡兰英呢？ 哎呀，这倒奇了。哎，表兄，不知你是何人为媒，何物为聘呐？ 哎，表弟，你是谁人为媒？哎，何物为聘啊？ 我么是岳父大人亲口许婚，你呢？ 啊， 这。小姐与我结连理，虽无媒妁有情义，情不就是唇相送，此事怎能表里？表弟呀，上前交手把表弟，有兄有话来商议。既然你有话来商议，因为我吞吞吐吐，欲言又止将口闭。 非是我欲言又止将口闭，说出来只怕你要笑我的。 你我是同苦共衷的好兄弟，你只管说，我不笑你。 你不笑我， 不笑你。 表弟，我与那河南蔡小姐，我与她。 哦，该是背过堂了。 没有呀。 那么成过亲了。 哎呀呀，此话从何说起呀？这件事倒叫我实难提。 好，你不说，我要到河南找亲去了。 哎，表弟，你我相逢只天涯，找亲之事太心急。 少年惊慌把命提，洞房花烛先结期。小姐是才貌双全似无疑，我与她是天生一对好夫妻。 他那里越说越欢喜，我这里越听越好奇。我心想事情长远来结的，与小姐冠冕堂皇成夫妻，谁知道岳父将小姐配表弟。我与上的道理，这真正岂有此理！我问赵青，你去是不去？实在是凶得小姐非容易。这位小姐到底吃过多少苦，受过多少累呀？这，好，你不说，我要到河南找亲戚了。 哎，表弟。啊，表弟呀！快讲啊！表弟，小姐的终身，你到底是让与不让？ 不让。 当真不让？ 这有什么假的不成？ 好，那你不要拦我。 那做什么？ 我到外面寻死去。 死不得， 我一定要死。 不得。 你答应了？ 啊，你去死，你去死，你死我好去拜天地。哎呀呀呀呀呀，这真是皇恩大赦，只要让我到后门招亲，我就……哎呀呀呀，到底有点难为情。 你到底跪是不跪呀？ 我跪，我跪，我跪。小姐呀，小姐，我为了你的终身，那表弟叫我在他跟前下跪，你在闺中可知我的苦衷哦？ 晓得嘞。 表弟，你坐定了，愚兄这就跪下了。 哎，还有一只脚。 哦，还有一只脚。 冤家。 哎呀呀呀，表弟，你我本是表兄弟相称，这冤家两字从何说起啊？ 你近前来，再仔细地看一看。 哦，前停下来仔细地看看。哦，莫非你是蔡？蔡什么？蔡什么？蔡什么？哪里看得？哦，那你定是蔡府小，小什么？小什么？小什么？真正岂有此理！哎呀呀呀呀呀！我说你是蔡，你说蔡什么？蔡什么？蔡什么？哪里看得？我说你是小，你说小什么？小什么？小什么？真正岂有此理！你是蔡府小姐。 谢了，你不必多礼，我正是蔡兰英 小姐。小姐，你是怎样的到此啊？ 冤家。